안녕하세요. 코딩발전소 포코입니다. 이번 시간에는 앱에서 음악이나 효과음을 재생시킬 수 있는 사운드 폴에 대해서 알아보도록 하겠습니다. 네, 이번 시간에는 음악이나 효과음 등을 재생시킬 수 있는 사운드 폴에 대해서 알아보도록 하겠습니다. 네, 일단 사운드 폴에서 재생을 하려면 음악 파일이나 효과음 파일들이 있어야 되기 때문에 일단 유튜브에서 공개된 효과음 파일들을 몇 개 다운로드 받고 그 다음에 진행을 해보도록 하겠습니다. 자, 유튜브를 여시고요. 네, 여기다가 버튼 효과음 이렇게 해서 검색을 해보면요. 쭉 많이 여러 가지가 나오는데요. 지금 맨 위에 있는 거 해볼게요. 네, 맨 위에 있는 거. 취미가 어떻게 되세요? 어떻게 광고는 잠깐 스탑 시켜놓고요. 여기 더보기란에 보시면 여기 다운로드 페이지가 나오실 거예요. 그럼 다운로드 페이지를 여시고 그 다음에 이 목록이 있고 여기 다운로드 이걸 누르셔서 다운로드를 받아주시면 됩니다. 그리고 이제 다운로드가 완료되면 폴더를 열고 그리고 압축을 풀도록 하겠습니다. 압축을 풀고 닫고 그 다음에 지금 파일 이름이 버튼 -1로 이렇게 되어 있는데요. 이 다시가 안드로이드 스튜디오에서는 안 먹을 수가 있어요. 그러니까 이거를 언더바로 이렇게 수정을 해서 5개까지만 해볼게요. 이렇게 하고 언더바로 이렇게 이름을 수정을 한 다음에 그 다음에 안드로이드 스튜디오에다가 복사를 해서 집어넣도록 하겠습니다. 리네임을 이렇게 언더바로 이렇게 해서 여기서부터 여기까지 1번부터 5번까지 이렇게 선택을 하고 컨트롤 C 키를 눌러서 복사를 하신 다음에요. 자, 그 다음에 안드로이드 스튜디오로 오셔서 이제 이 효과음 파일들을 등록할 디렉토리를 만들어야 되는데요. 여기 앱에 RES에 여기서 오른쪽 마우스를 누르시고 New 그 다음에 안드로이드 리소스 디렉토리 하시면 이렇게 리소스 디렉토리를 만드는 창이 나타나고요. 요거를 RAW로 이렇게 놓으시면 돼요. 이 RAW는 좀 용량이 큰 거, 뭐 동영상이라든지 음악 파일 이런 것들을 저장하는 공간으로 활용하시면 되십니다. 자, 그 다음에 OK 해주시고요. 여기 RAW 디렉토리가 만들어졌고요. 여기에다가 컨트롤 V 해서 OK 하면 이렇게 버튼 언더바 1, 2, 3, 4, 5 이렇게 5가지가 들어갔습니다. 그 다음에 이제 사운드 폴을 선언하고 사운드 폴에다가 효과음을 재생하는 방법에 대해서 알아보도록 하겠습니다. 일단 사운드 폴을 하나 변수를 선언하고요. 사운드 폴 여기 있죠. 사운드 폴은 사운드 폴로 하죠. 이렇게 하고 그 다음에 이 지금 액티비티의 생명 주기를 좀 공부를 해봐야 되는데 그거는 아직 안 배웠으니까 그냥 요거를 그냥 on start, on stop 여기에다 쓴다. 요 정도만 기억을 해 두세요. 자, 이제 사운드 폴을 사용할 건데 사운드 폴에 대해서 일단 좀 알아볼게요. 안드로이드 개발자 사이트에 가시면요. 일단 요 창은 닫고요. 안드로이드 개발자 사이트에 가셔서 검색란에다가 사운드 폴을 검색을 해보시면 여기 사운드 폴 여기를 들어가서 보도록 하겠습니다. 자, 사운드 폴은 이렇게 쭉 한번 읽어보시면 될 것 같고요. 사운드 폴은 사운드를 재생시키고 그 다음에 마지막에 사운드 릴리즈 해서 리소스를 해제해주면 됐다. 이렇게 되어 있는데요. 지금 이 사운드 폴은 사용되지 않는데요. 그러니까 이거는 지금 20버전까지 거기까지만 사운드 폴로 해서 이렇게 생성을 하고요. 지금은 21버전부터는 여기
이게 영문으로 번역이 되니까 막 이상하네요. 원본 보기를 하죠. 여기 사운드 폴 빌더, 여기서 빌더로 생성을 해야 돼요. 그래서 빌더를 보면 21버전부터는 이렇게 여기 21버전부터 사용하는 방법은 사운드 폴을 빌더로 해서 사용한다. 이렇게 아이고 잘못 눌렸네요. 네, 이렇게 사운드 폴을 사용해서 하는데 여기에 또 오디오 어트리비트 맞나? 어트리비트 요거를 생성을 해서 그리고 나서 그거를 빌더에다가 같이 입력을 해주는 거죠. set max stream 하고 그 다음에 set audio attribute 네, 여기서 하는데 요거는 어트리비트를 생성을 해서 그 다음에 입력을 해주는 거죠. 그래서 여기 또 오디오 어트리비트를 가보면 이렇게 오디오 어트리비트에는 오디오 속성을 이제 집어넣어주는 거죠. 이렇게 유세지나 또는 컨텐츠 타입을 설정을 해주는 거죠. 그래서 이게 어떤 내용의 음악 파일이다 아니면 뭐 어떤 내용의 사운드 파일이다라는 것들을 네, 알려주는 거죠. 자, 그래서 요거를 선언을 해보도록 하겠습니다. 일단 첫 번째는 이 오디오 어트리비트를 생성을 하고 그리고 이거를 이제 set 오디오 어트리비트로 사운드 폴을 빌더에다가 또 담아줘야 되는 거예요. 자, 그럼 한번 해보도록 하겠습니다. 자, 이제 사운드 폴은 변수를 선언했고요. 그 다음에 요거는 on start에서 만들도록 하겠습니다. 자, 맨 밑에서 할게요. 자, on start 네, 이렇게 하고 그 다음에 여기에다가 만들도록 하겠습니다. 네, 오디오 어트리비트스 예, 이거는 오디오 어트리비트스로 선언을 하고요. 얘는 new 오디오 어트리비트스 .빌더거든요. 오디오 어트리비트스 .빌더 네, 이렇게 해서 그 다음에 이제 속성값을 줘야 돼요. 여기다가 첫 번째 set usage 네, 요거를 주고요. 그 다음에 여기다가 usage에다가는 usage 게임으로 해줄까요? usage 게임 네, usage 게임으로 넣어주도록 하겠습니다. 길어질 거니까 여기서 끊어서 이렇게 나눌게요. 그 다음에 set content 타입은 얘는 뭘로 줄까요? 자, 컨텐트 타입 뭐가 있나 볼까요? 오디오 어트리비트스 네, 그러면 여기 컨텐트 타입이 무비, 뮤직, 스피치, 언노 있는데 그냥 그러면 컨텐트 타입 그냥 뮤직으로 주죠 뭐. 자, 뮤직으로 주고 그리고 나서 그 다음에 빌드 이렇게 주도록 하겠습니다. 조금 보기 좋게 여기서 끊어서 여기서 끊어서 이렇게 올리도록 하겠습니다. 이렇게 하고 .빌드도 이렇게 끊어서 네, 이렇게 보기 좋게. 자, 그리고 그 다음에 이제 할게 이제 사운드 폴을 이제 인스턴스를 해야 되는데요. 근데 여기서 만약에 저는 지금 버전을 21버전으로 했기 때문에 하나만 하면 돼요. 사운드 폴 빌더만 하면 되는데 이하 버전, 뭐 4.0이라든지 뭐 3.0 이런 안드로이드 OS가 낮은 하이 버전에서는 아까 같이 여기 보시면 사운드 폴로 해서 인스턴스를 해야 되기 때문에 두 가지를 사용을 해야 됩니다. 그래서 여기서 물어볼게요. 만약에 if build 버전 SDK int가 크냐, 크거나 같냐, 뭐랑 5.0이니까 롤리팝일 거예요. 자, 빌드 버전 코드 롤리팝 네, 그러면 여기 21버전이라고 나와 있죠. 네, 21버전
같거나 크다. 그러면 그 이후 버전이죠. 네. 요때는 요거를 해주고, 얘를 해주고, 이렇게. 그 다음에 else이면, 이때는 이제 5.0 이하니까, 여기서는 어떻게 해야 되느냐. 사운드 폴은 new 사운드 폴. 네. 요렇게 해줘야 되는 거죠. 그리고 나서 여기에다가 맥스 스트림, 여기 보시면 맥스 스트림, 그 다음에 스트림 타입, 그 다음에 SCR, 소스 퀄리티, 뭐, 이렇게 되어 있는 것 같은데요. 자, 그러면, 여기다가 이제, 자, 첫 번째는 한 6 정도 주죠. 뭐, 6. 그 다음에, 컴마, 오디오, 그 다음에 뭐였죠? 오디오 타입. 아, 네. 여기선, 오디오 매니저, 점, 스트림 뮤직으로 해주고, 그 다음에, 컴마, 0. 네. 요렇게 해서, 사운드 폴을 인스턴트 해주는 걸로 이렇게 두도록 하겠습니다. 자, 그 다음에 여기서 이제 5.0 이상이다. 그러면 이제 빌더를 써야 돼요. 여기서는 어떻게 해야 되느냐? 여기 보시면 자, 사운드 폴의 빌더를 사용해서 그렇게 해서 여기 오디오 어트리뷰트 요거를 등록해주고 그 다음에 맥스 스트림 이것도 등록을 해주면 되겠죠. 자, 그러면 보죠. 자, 사운드 폴은 new 사운드 폴 점 빌더죠. 빌더. 네, 이렇게 해서 생성을 하는 거죠. 자, 그 다음에 여기다가 set 오디오 어트리뷰트스는 여기 만들어졌잖아요. 오디오 어트리뷰트. 네, 그래서 오디오 어트리뷰트스를 넣어주고요. 그 다음에 set max 스트림은 똑같이 6을 주도록 하겠습니다. 네, 그 다음에 점 빌더. 네, 이렇게 해서 만들어 주도록 하겠습니다. 자, 그럼 얘도 좀 보기 좋게 사운드 폴 빌더는 set max 점 빌더. 네, 이렇게 해서 만들어 주도록 하겠습니다. 자, 그 다음에 이제 사운드를 이제 기존에 여기 있는 로우 파일에 있는 요 사운드들을 로드로 해서 미리 등록을 해놔야 돼요. 잠깐! 좋아요, 구독, 감사합니다.